พี่น้อง ปีนี้ 2569 ผู้ใหญ่บ้านฟินแลนด์ลงดาบเหรอ จัดการลงดาบสำหรับศิลปินที่ไม่พัฒนานะ ผู้ใหญ่บ้านฟินแลนด์โพสต์ว่าอย่างนี้แหละพี่น้องเอ๋ย ปีนี้บุคลากรคนใดที่ทำงานแบบงงๆ ไม่ปรับตัวสักที แถมแย่ลงเรื่อยๆ ไม่พัฒนาสักที ก่อนปิดวงบริษัทขอยื่นซองขาวบายบายนะคะ องค์กรที่เติบโตต้องกล้าตัดสินใจเลือกคนที่พร้อมพัฒนาองค์กรเท่านั้นจ้ะ ผู้ใดแสดงแบบงงๆ บ่ปรับตัวจักเทื่อ แย่ลงเรื่อยๆ บ่พัฒนาจักเทื่อ ก่อนสิปิดวง ส่วนใหญ่สิปิดวงพฤษภามิถุนาเนาะ สิมีการแจกซองขาว แจกซองขาว พูดง่ายๆ คือไล่ออก ไล่ออก พี่น้องเอ๋ย คันภาษาไทบ้านน่ะเด้อ จริง คันภาษาสุภาพก็คือแจกซองขาว มันต้องพัฒนาเจ้าของดีลูกเต้าเอ๋ย บ่แม่นว่าสิว่าเจ้าของอยู่คณะดังคณะเด่นเฮ็ดจั่งใดก็ได้ดอก ร้องเพลงไปมื้อๆ ขึ้นเวทีไปมื้อๆ เต้นไปมื้อๆ บ่ได้เด้ ต้องพัฒนา ต้องปรับตัว อย่าสุแย่ลง ทำงานอย่าทำแบบงงๆ ผู้ใหญ่บ้านฟินแลนด์ลาวประกาศ ลาวเอาจริงเด้อ คนพร้อมสิเข้ามานี่แตกโคบๆ อยากมาอยู่โตเกียวมิวสิก อยากมาอยู่กับผู้ใหญ่บ้านฟินแลนด์ เพราะว่าเข้ามาอยู่วงนี้มันมีแสง แม่ยกก็มาหลายแตกโคบๆ เงินทองของเขาแตกโคบๆ บัดนี้เนี่ย ผู้ใดก็อยากมาอยู่พี่น้องเอ๋ย ฉะนั้นแล้วคนอยู่ต้องพัฒนาเรื่อยๆ อย่าทำเป็นงงๆ อย่าทำเป็นไม่ปรับตัว อย่าทำเป็นไม่พัฒนา ผู้ใหญ่บ้านฟินแลนด์จะแจกซองขาวพี่น้องเอ๋ย แล้วบัดนี้เรากลับไปแคปชั่นหน้าจอเด้อ มีคนติ มีคนติ เขาติว่าจั่งซี้ล่ะ แม่ขอติหน่อย ช่วงเต้ยศิลปินนักร้องยังเต้นไม่เต็มที่ ยังเล่นหยอกๆ กันหลายคนอยู่ แต่ช่วงร้องเพลงแสดงกันได้ดีทุกคน ร้องเพลงเดี่ยวน่ะ ดี ร้องดีทุกคน บัดยามเต้ยนี่สิขึ้นมาหลายคน เรียงแถวกันหลาย ใช่ แต่บ่เต็มที่ หยอกกันอยู่ว่าซั่น แม่ลาวว่าพี่น้องเอ๋ย คนก็มาเม้นว่าเห็นด้วย เป็นภาพที่ไม่น่าดู จริงค่ะ ว่าซั่นเขาว่า ผู้ใหญ่บ้านฟินแลนด์ก็เลยแคปชั่นนี้ แล้วก็ออกมาประกาศไว้จั่งซี้ล่ะ อันนี้บอสบิ๊กเห็นด้วย หยอกกันบนเวทีคัก เอฟซีพูดถูกมากๆ บางทีศิลปินโตเกียวก็ต้องขับเคลื่อนด้วยพลังเอฟซี ถึงจะรู้สึกตัวจริงๆ แก้ไขเด้อลูกๆ แก้ไข บัดยามขึ้นไปเต้ยหลายผู้หลายคนอย่ามัวแต่หยอกกัน ให้ฟ้อน ให้เต้น ให้ม่วนซื่นสนุกสนานรื่นเริงบันเทิงศิลป์ นั่นล่ะ เราต้องการให้เอฟซีปรับปรุง โอ้ บ่แม่น ต้องการให้ศิลปินปรับปรุงในสิ่งที่ดี พี่น้องเอ๋ย เพื่อผลงานจะออกมาด้วยดี เป็นที่ประทับใจของเอฟซี เพราะว่าโตเกียวขับเคลื่อนด้วยพลังเอฟซี ว่าซั่นละว่านั่นนะ นั่นล่ะเด้อ ลูกๆ โตเกียวมิวสิก รับทราบเด้อ พ่อไก่ซุมเจ้าประกาศแล้วเด้อ คนอยากเข้านี่ลุยหลายกะด้อดี ฉะนั้นแล้วผู้ใดเข้าไปแล้วจงรักษาตำแหน่งให้ดีๆ ศิลปินโตเกียวมิวสิกส่วนใหญ่เป็นศิลปินมีคุณภาพ พี่น้องเอ๋ย เสียงดี ร้องดี เล่นม่วนกันสู่ผู้สู่คน น้องสแตมป์ น้องซีแกม น้องลีโอ ก้องวายุ อุ้ย อะไรทำไมหลายผู้หลายคน บ่ได้เอ่ยชื่อเบิด ขออนุญาตบาดคำพี่น้อง แดนเซอร์ชาย แดนเซอร์หญิง มีแต่หน้าตาดีๆ รูปร่างดังคมสวยๆ งามๆ น้องชายนี่ อุ้ย สูงขาวยาวอาดลาด มาดแมนแฮนซัม พี่น้องเอ๋ย แดนเซอร์ชายลางเทื่อได้ทิปหลายกว่านักร้องอีก ก็ยังว่าหล่อเซ็กซี่เด้อเนาะ เต้นว่าซั่น เป็นตาหน่าย อุ้ย แต่เขาเจ้าก็เป็นตาเมื่อยนำเขาเจ้าอยู่ เขาเจ้าได้ออกดูเนาะ ศิลปินบ่ได้ออกดูส่ำอันแดนเซอร์ แดนเซอร์นี่ โอ้ย เปลี่ยนชุดว่าซั่น แล่นขึ้นแล่นลง นั่นล่ะ สรุปคือเป็นศิลปินมีคุณภาพนั่นล่ะ แต่ก็ต้องปรับปรุง ไม่ปรับปรุง ผู้ใหญ่บ้านฟินแลนด์มีการยื่นซองขาวนะ ด้วยรักและเป็นห่วง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ